นับสนุนโดยสวัสดีครับกลับมาพบกันอีกครั้งเป็นประจำทุกสัปดาห์กับรายการ True VFC Magazineรายการที่จะพาคุณไปอัปเดตข่าวสารต่างๆทั้งในและนอกสนามของสโมสร True Bangkok United รวมถึงรู้จักกับสโมสรในมุมต่างๆให้มากขึ้นวันนี้เรามาพบกับ Dream Team ของ Wonder Louis Minha formação vai ser o 4-3-3 vou fazer uma mistura de alguns jogadores que já joguei ไฮไลท์การแข่งขันแมตช์ระหว่างแข้งเทพบุกเยือนถิ่นสวัสดิ์แคทบอลที่บอลแล้วเวกับบอลเวกับพูดคุยกับเหล่านักเตะแข้งเทพเกี่ยวกับแรงบันดาลใจที่เลือกเส้นทางเป็นนักฟุตบอลแรงบันดาลใจเหรอบอลในบราซิลอะไรเดจิปีเกนอะไรหลายสกิลนั่นเป็นโอลามายเนมอิสวันเดอร์ลูอิสนี่คือมายดรีมทีมMinha formação vai ser o 4-3-3. Vou fazer uma mistura de alguns jogadores que já joguei, juntamente com alguns jogadores que eu admiro bastante. Então, começando pelo gol, Tafarel, é o meu goleiro preferido. Foi um cara que representa muito o futebol brasileiro, futebol mundial. Foi campeão em 94, 98. A gente acabou perdendo para a França, mas ele fez um grande campeonato, um goleiro que passa segurança, então Tafarel é meu escolhido pro gol. Na lateral direita, eu vou com Cafu, também um grande jogador brasileiro, representa muito o futebol brasileiro, também participou de muitas Copas, 4 Copas, acabou sendo campeão em 2, em 94 e 2002, então Cafu é meu escolhido pra lateral direita. A minha defesa, Vou colocar dois jogadores que atualmente jogam comigo, que eu admiro bastante, que é o Tom, jogador muito rápido, muito forte. Eu gosto muito da forma que ele joga, juntamente com o Everton. Eu acho que eles fazem um casal perfeito ali na zaga, porque o Everton é muito forte também, muito bom na jogada aérea. Então minha dupla de zaga é o Tom e o Everton. Na lateral esquerda, eu também vou colocar um cara que joga comigo, no momento.Que eu admiro muito também, um jogador muito seguro, jogador que faz o simples e cumpre a função dele com excelência, que é o Putinã. Então, na minha lateral esquerda vai o Putinã. No meio campo, mais um jogador que joga comigo, que eu também admiro bastante, jogador muito inteligente, que sabe jogar de costa, é muito importante para o esquema que a gente vem jogando, que é o Anthony.Gosto muito, desde o ano passado, quando eu ainda jogava contra ele, era um jogador que chamava muito minha atenção. Então eu vou com o Anthony, com o primeiro volante. Meu segundo homem no meio campo vai ser o Modric, jogador que vem fazendo muito sucesso nos últimos anos. Admiro bastante, muito inteligente, acabou de ser vice-campeão da Copa do Mundo e...Jogador que merece tanto essa seleção. Meu outro meio campo, atualmente também joga comigo, que é o Kemp, Sarawat. Muito inteligente, very good pass. Passa a bola muito bem. Então é muito importante também para a função que a nossa equipe procura fazer. Na minha frente, eu vou colocar meu parceiro também que joga comigo, Robson, brasileiro.Muito forte, jogador que ajuda bastante na marcação, finaliza muito bem e eu gosto muito do estilo dele de jogo. No outro lado, eu vou com um jogador também que joga comigo atualmente, que é o Tak, jogador muito forte, que chega no ataque, faz muitos gols, ajuda na marcação. Se não me engano, acho que ele é o artilheiro, o vice-artilheiro da nossa equipe.Um jogador que eu gosto muito, chega no ataque, ajuda bastante. Às vezes ele tapa um buraco ali que eu não faço muito, que entra na área. Ele vem fazendo muitos gols e na frente, meu último, que é meu grande ídolo, Ronaldo Fenômeno. Grande jogador. Na minha opinião, é o melhor jogador que eu já vi jogar. Ronaldo Fenômeno, então acho que ele não pode ficar fora da,
da minha seleção. Esse é meu time dos sonhos. สนับสนุนโดย สนับสนุนโดย วันนี้เราจะพาคุณไปรับชมไฮไลท์การแข่งขันศึกโตโยต้าไทยลีก2018ในสัปดาห์ที่26แข่งเทพทรูแบงคอกยูไนเต็ดบุกเยือนถิ่นสวัสดิ์แคทนครราชสีมามาสเตอร์เอฟซีที่สนามกีฬาเฉลิมพระเกียรติ80พรรษาโดยแข้งเทพนัดล่าสุดเพิ่งเปิดบ้านเอาชนะการท่าเรือ FC มาด้วยสกอร์2-1เกมนัดนี้จะไม่มีแอนโทนีอัมไพพิทักษ์วงที่มีอาการบาดเจ็บแต่ได้มิก้าชุนันท์ศรีกลับมาประจำการในเกมรับอีกครั้งด้านทีมเยือนนครราชสีมาจะไม่มีเฉลิมพงษ์เกิดแก้วที่ติดโทษแบน
โดยนัดแรกที่เจอกันเป็นทรูแบงคอกที่เปิดบ้านเอาชนะไปด้วยสกอร์2-0เริ่มเกมเพียงแค่4นาทีแข้งเทพได้มีโอกาสลุ้นจากจังหวะที่สรวัตรเดชมิตรโยนบอลยาวมาให้ธีรเทพวิโนไทยได้มีโอกาสยิงแต่บอลไปติดกองหลังเจ้าบ้านแข้งเทพยังครองเกมบุกอย่างต่อเนื่องสุมัญญาปุริสายได้มีโอกาสซัดด้วยขวาแต่บอลหลุดออกนอกกรอบไปสวัสดีแคทได้มีโอกาสบุกขึ้นมาบ้างชาเรลฟีกรีได้พาบอลขึ้นมาทางกราบซ้ายก่อนที่จะเปิดยัดเข้าไปตรงกลางแต่ไมเคิลฟาเคสกาปัดบอลไปได้ทรูแบงคอกเกือบได้ประตูขึ้นนำจากจังหวะเตะมุมเอเวอร์ตันกอนคาเวสได้เทคตัวขึ้นมงแต่บอลหลุดออกนอกกรอบไปหมดเวลาการแข่งขันในครึ่งเวลาแรกยังไม่มีสกอร์เกิดขึ้นเริ่มครึ่งหลังทรูแบงคอกยังคงเป็นฝ่ายบุกอย่างต่อเนื่องแต่ยังไม่สามารถทำประตูขึ้นนำได้นาทีที่70วันเดอร์หลุยได้เปิดบอลจากกราบขวาโรบสันเฟรนเดสหม่งกลับเข้ามาตรงกลางกองหลังสวัสดแคทสกัดบอลมาเข้าทางสรวัตรเดชมิตรได้ยิงด้วยขวาแต่บอลลอยข้ามคานไปสวัสดแคทได้บุกสวนขึ้นมาบ้างจากกริดนิยมสุขได้หลุดเดี่ยวก่อนที่จะเปิดเข้ามาข้างในแต่แนวรับของแข้งเทพยังช่วยสกัดออกไปได้ผู้เล่นหมายเลข14ธีรเทพวิโนไทยออกส่วนผู้เล่นหมายเลข89วีรพัฒน์นินบุรพาลงเล่นแทนแข้งเทพโหมบุกใส่สวัสดแคทอย่างต่อเนื่องโรบสันเฟรนันเดสได้มีโอกาสยิงไกลนอกกรอบเขตโทษแต่บอลเฉียดเสาออกไป
จากนั้นผู้ตัดสินเป่านกหวีดหมดเวลาการแข่งขันทรูแบงคอกบุกมาเสมอนครราชสีมามาสเตอร์เอฟซีไปด้วยสกอร์0-0แบ่งกันไปทีมละ1คะแนนหมดเวลาการแข่งขัน90นาทีนะฮะผลการแข่งขันเสมอกันไป0-0ครับถือว่าเป็น1แต้มที่มีค่าเหมือนกันฮะสำหรับสวัสดิ์แคทของเรานะครับในการเปิดบ้านพบกับทีมรองจากฝูงอย่างทรูแบงคอกยูไนเต็ดฮะส่วนผลการแข่งขันอีกคู่หนึ่งนะครับที่จบไปพร้อมๆกันครับการท่าเรือ FC เปิดบ้านเสมอกับบุรีรัมย์ไป2-2มันก็เกิดขึ้นเหมือนกับที่เราคุยกันไว้นะที่โรงแรมตลอดมาทั้งอาทิตย์ที่เรารู้อยู่แล้วว่าเขามาเจอเราเขาต้องตั้งรับ10คนด้วยซ้ำนะครับเราถึงจัดตัวผู้เล่นเป็นคนแรกที่ลุกมาเอาปีไว้ข้างหลังเลยด้วยซ้ำนะครับรู้แล้วเกมออกมาแนวนี้แต่เราก็พยายามแล้วนะพยายามประตูตั้งแต่ต้นเกมจนกระทั่งจบเกมเราพยายามแล้วแต่ว่าประตูมันไม่มานะก็มันก็เรื่องฟุตบอลนะมันก็เป็นอย่างนี้แต่เราพยายามแล้วแต่ว่าตอนนี้ก็เหลืออีก8เกมนะ8เกมที่เราจะต้องทำให้เต็มที่นะครับเพราะมันยังไม่จบนะครับเหลือ8เกมอะไรนี้เกิดขึ้นได้อีกเยอะเพราะฉะนั้นก็ต้องทุ่มเทให้กับ8เกมที่เหลือนี้นะก็วันนี้เราก็ไม่ง่ายนะมาเล่นที่บ้านเขาก็ทุกทีก็เขาก็พักบ้าน2คันไว้แต่อย่างน้อยเราก็ต้องพุชให้เต็มที่วันนี้ก็บุรีรัมย์ก็เสมอนะครับเรามีกำบ้านอีกเยอะนะครับที่จะไล่เขาไม่ง่ายมันแทบจะยากมากที่จะตามเขาแต่ฟุตบอลก็คือฟุตบอลอะไรก็เกิดขึ้นได้ผมบอกไว้ก่อนแต่ขอให้เราตามมาให้ถูกนะครับมันยังมีโอกาสนะครับวันนี้เขาเริ่มเตะหน่อยนึงแล้วนะครับโอเค set zero come back strong ครับ let's go 1 2 3 let's go ตารางคะแนนล่าสุดหลังจากทัพแข้งเทพทรูแบงคอกยูไนเต็ดบุกไปเสมอนครราชสีมามาสเตอร์ FC ทำให้ผ่านมา26นัดทรูแบงคอกมีอยู่54คะแนนตามหลังจากฝูงบุรีรัมย์ยูไนเต็ดที่นัดล่าสุดเสมอเช่นกันอยู่9คะแนนจากนี้โปรแกรมไทยลีกจะหยุดพักเป็นเวลา4สัปดาห์โดยแข้งเทพจะมีการแข่งขันอุ่นเครื่องที่สนามทรูสเตเดียมพบกับ3ทีมจากประเทศฮ่องกงในวันศุกร์ที่17สิงหาคมพบกับทีมไทยโปร FC ส่วนวันพุธที่22สิงหาคมพบกับทีม Dream Sport Club และวันเสาร์ที่25สิงหาคมทำการแข่งขันกับ Leeman FC หลังจากนั้นในวันพฤหัสที่30สิงหาคมจะลงอุ่นเครื่องกับ China Hornbill ทีมจากศึกไทยลีกสนับสนุนโดยสนับสนุนโดยวันนี้เราจะมาพูดคุยกับเหล่าบรรดาแข้งเทพเกี่ยวกับแรงบันดาลใจที่ทำให้พวกเขาเลือกเส้นทางการเป็นนักฟุตบอลอาชีพโดยในสัปดาห์นี้เรามาเริ่มต้นกันที่สรวัตรเดชมิตรเอกชัยสำเรเอเวอร์ตันก่อนคาวเวสและพุทธินันท์วรรณศรีแรงบันดาลใจเหรอมันไม่รู้ว่าความหมายคืออะไรแต่ในเรื่องของส่วนตัวผมคือมีพ่อแม่ดีกว่าพ่ออยากจะบอกว่าพ่อเป็นนักกีฬาด้วยตั้งแต่แรกเราไม่รู้เราเกิดมาแล้วเราไม่เคยเห็นพ่อเราเล่นว่าเก่งเหมือนคนโน้นคนนี้ไหมแต่เราอยากจะเป็นเหมือนพ่อเราอยากจะเดินตามรอยพ่อมากกว่าว่าเฮ้ยฟุตบอลเขาเล่นกัน11คนเขาเป็นยังไงอะไรเงี้ยแล้วพ่อเขาเป็นคนที่วางบุคลิกทั้งในและนอกสนามเนี่ยได้ดีมากก็คือเราได้ไปคุกคีเหมือนเนี่ยลูกของนักฟุตบอลตอนนี้ใครๆหลายๆคนที่เขาแบบอย่างนั้นเลยพ่อผมก็อย่างนั้นเอาลูกไปเขาพ่อผมเป็นโค้ชก็เอาไปเล่นอยู่สนามอะไรเงี้ยไปเตะฟุตบอลรู้สึกว่าเฮ้ยเราชอบเรารู้สึกว่ากีฬาเนี้ยเราต้องดูแล้วพ่อเราก็ดูด้วยเราก็เลยรู้สึกชอบแค่นั้นเองพอโตขึ้นมาเราก็พ่อเราทำงานราชการอะไรเงี้ยเกี่ยวกับฟุตบอลตลอดเขาก็ถามว่าเราอยากลงเรียนประจำไหมอะไรอย่างเงี้ยคือตกลงตอบตกลงได้รวดเร็วมากก็เข้าไปอยู่ในกีฬาเลยลงในกีฬากรุงเทพตรงไทยญี่ปุ่นดินแดงคือก็มีทั้งพ่อทั้งแม่นี่แหละที่เป็นแรงผลักดันให้เราแรงกำลังใจแล้วก็สนับสนุนเราทุกๆอย่างทำให้เรามีทุกวันนี้ Bom no Brasil ali desde pequeno ali várias crianças têm esse sonho até pelo fato de
de ser um país com futebol ali é o sonho de quase todos. E desde pequeno eu tive essa vontade até pelo meu pai. Meu pai tem o apelido de Pelé, né? Como a gente fala, é o rei do futebol no Brasil, lá e no mundo. Então foi um dos caras que me incentivou a buscar esse sonho e correr atrás. E também é um dos caras que eu acompanhava bastante assim era o Roque Júnior. Roque Júnior, zagueiro, eu gostava muito do estilo de jogo dele. Beleza? เอาจริงๆเลยแรกๆก็ไม่มีหรอกแรงบันดาลใจแต่แบบเลือกเล่นฟุตบอลเมื่อก่อนมันเป็นหนทางในการศึกษามันเป็นหนทางที่แบบจะนำค่าใช้จ่ายที่เราต้องใช้ในการศึกษาจบปริญญาตรีเนี่ยมันจะฟุตบอลเนี่ยมันจะนำเราไปตอนนั้นก็เลยเลือกที่จะเล่นฟุตบอลเพื่อจะทุนการศึกษามากกว่าไม่ได้เพื่ออนาคตที่แบบจะมาเป็นอย่างนี้ครับก็หลังจากนั้นหลังที่แบบเราได้ทุนเรียนตลอดมาแล้วก็มันโอเคแหละความฝันมันเริ่มมีแล้วมันเริ่มไกลมันเริ่มมองเห็นหนทางที่เราจะไปสู่ความสำเร็จที่ในหนทางฟุตบอลได้ดีกว่านี้ก็เลยช่วงนั้นฟุตบอลไทยลีกกำลังบูมด้วยแหละมันเลยแบบให้เราเห็นความพัฒนาของฟุตบอลไทยแล้วก็เลือกตัดสินใจที่แบบเอาละเดินเส้นทางนี้แหละเผื่อมันจะรุ่งเผื่อมันอะไรเนี้ยย้อนไปก็ประมาณอายุประมาณ20ปีแล้วคือชีวิตนักฟุตบอลเดี๋ยวนี้กับรุ่นน้องที่ตอนนี้นะรุ่นน้องที่มีอายุ18 19ปีตอนเนี้ยคือทุกอย่างมีพร้อมสำหรับน้องหมดแล้วน้องแม่งเล่นฟุตบอลอาชีพเร็วค่าตัวแบบสูงต่างจากผมเมื่อก่อนขึ้นมาแค่ต้องไปนั่งรถเมล์ซ้อมเนี้ยนั่งจากดินแดงไปบางนานั่งจากดินแดงมาคู่บอลคือความลำบากมีทุกหนทางความลำบากอ่ะมันทำให้เราสู้ด้วยแหละเพราะเราเหมือนที่บอกถ้าเรามองไปที่บ้านเรามันก็ไม่ได้มีงานหรือว่ามีอาชีพรองรับให้เราตายตัวว่าเราไม่เล่นฟุตบอลแล้วเรากลับไปทำตรงนั้นมันก็ไม่มีมันทำให้เราแบบต้องกัดฟันสู้กับมันอะเอาตรงๆตอนนี้คือที่มีได้ทุกวันนี้ก็ฟุตบอลอะเอาง่ายๆทุกอย่างที่มีความบ้านหรือว่าอะไรคนรอบข้างที่มาอยู่เนี้ยคือฟุตบอลทั้งนั้นอะถ้าไม่มีฟุตบอลก็ไม่ได้มาอยู่จุดนี้ครับอย่างแรกเราคือเราต้องชอบการเล่นฟุตบอลก่อนเพราะส่วนมากสำหรับผมก็คุกคีกับฟุตบอลตั้งแต่เด็กแล้วครับคือพ่อเล่นฟุตบอลด้วยพาไปสนามกีฬากันก็เห็นเด็กเล่นกันเราก็เลยว่าอยากจะลองเล่นกีฬานี้ดูครับคำถามของกิจกรรมในสัปดาห์นี้จะให้พูดถึงนักเตะ True Bangkok United ที่คุณชื่นชอบพร้อมกับบอกเหตุผลจากนั้นกดไลค์และแชร์โพสต์ที่เพจของสโมสรพร้อมตั้งค่าคอมเมนต์ให้เป็นแบบสาธารณะโดยความคิดเห็นที่ถูกใจทีมงานจะได้รับรางวัลเป็นเสื้อแข่งขันสีดำเกรดนักเตะปี2018จำนวน1รางวัลและนั่นคือทั้งหมดของรายการ True BFC Magazine ในสัปดาห์นี้ส่วนสัปดาห์หน้าเราจะมีข่าวสารอะไรมาอัปเดตให้คุณได้รับชมติดตามได้ที่วันและเวลาเดิมและอย่าลืมไปให้กำลังใจแข้งเทพในเกมนัดอุ่นเครื่องกันด้วยนะครับสำหรับวันนี้หมดเวลาแล้วพบกันใหม่ในสัปดาห์หน้าสวัสดีครับ We'll be right back.